아니요, 지금 몇 번 왔어요. 아, 그래? 이거 다리 다 졌습니다. 네. 계세요? 네. 맥주 안주를 하나도 안 챙겨왔네. 아이고, 어떡하냐. 땅술 먹게 생겼네. 어머. 얘가 좋네. 이 자리 때 왜 몰랐지? 추울까봐 일교차가 있으니까 기모 바지를 입고 왔더니 땀나 죽겠네. 너무 힘들어가지고 오늘 하루 그냥 쉬면 2주 쉬는 거여가지고 나오면 좋다 진짜. 놀아봅시다. 여긴 새소리가 참 좋다. 저번에도 새소리가 되게 좋았는데. 급할 거 없다. 조금만 누워있다 갑시다. 캠핑 지옥에 빠져있어. 내가 산 게 아니야. 집에 지름신이 있어. 와, 주머니가 있구나. 이건 괜찮네. 자. 뭐야? 의자가 왜 이래? 이게 맞았네. 와, 이거 왜 이렇게 빡빡해? 하나, 둘, 셋. 이렇게 누르고 불량 같은데? 이렇게까지 안 된다고? 왜 이렇게 하는 거야? 이거 왜 이렇게, 됐다. 됐네. 반영이 되네. 이게 이렇게 핸드폰 이렇게 들어가면, 와, 좋은데? 앉아보자. 에이, 그때 게 더 좋네. 그거보다. 셀리놉스라고 다 똑같은 게 아니구나. 그 스킨이 더 좋았어. 그 스킨이 이거보다. 이거는 다른 애들이랑 비슷해. 근데 좀 기대는 건 더 좋네. 편하긴 한데? 이게 있었네. 피칭합시다. 데크팩이 없네. 데크를 안 들어갈 줄 알고. 여기다 쳐야 되나? 데크팩이 없어. 다 있어야 되는 거야. 어떻게 될지 몰라. 아야. 장비 샀어요. 이게 미니 토치 다이소에서 2,000원. 한번 해볼게요. 저번에 이게 이렇게 해서 이게 너무 이게 좁으니까 불편하더라고. 이걸 한번 해봐야지. 이제 얘가 너무 뻑뻑해요. 얘가. 와, 좋다.
오늘 장작 못 쪼개겠다. 너무 단단하다. 와. 랜턴 지금 충전 중. 와, 오늘 진짜 그냥 아무 생각 없이 온 것 같아, 진짜. 랜턴도 안 되고, 용량도 꽉 차가지고 영상 다 날라가고. 와, 어떡하지? 큰일이네. 지금 핸드폰 카메라도 배터리가 없어갖고 충전 중이고. 총체적 난국이네. 오늘 진짜 아무 생각 없이 왔네. 이럴 수도 있구나. 무슨 준비로 왔니? 마음만 갖고 왔네. 마음만 준비로. 열정만 갖고 왔네. 열정. 오늘 캠핑은 열정. 나만 답답하면 되지 뭐. 사람만 잘 지키면 되고. 네, 오늘은 라면을 해 먹을 건데 보이나? 보여? 오늘은 신라면 먹을 건데 무슨 신라면이냐? 장닭불 삼선 신라면을 하겠습니다. 자, 물을 어느 정도 받았는데 보이지 않을 거고. 자, 올려. 끓으니까 라면을 넣읍시다. 화력이 좋은 라면 풍당. 후가 양이 화력이 좋으니까 라면은 맛있겠다. 자, 이거 아까 해산물 갖고 왔던 거. 젓가락이 없어. 나무 젓가락이 없어. 야씨, 너 지금 어떻게 먹어? 뭐야 오늘 왜 이래? 야, 미쳤다. 젓가락이 없어. 젓가락이 어떡해? 이 와중에 숙주는 넣고 있는 것 같은데 먹을 수 있을 거라 생각을 하네. 대박이다. 이걸로 그냥 파먹으면 안 되나? 매점에 젓가락 파나? 다 있나 이거 지금? 이렇게 해가지고. 와, 저버리겠다. 아이씨. 이게 뭐야? 나무 젓가락 왜 그게 하나가 없어? 맛있겠는데 입도 안 벌렸어. 못 살아 진짜. 이게 뭐 하는 짓이야? 나무 젓가락 있나 갔다 와볼게. 나무 젓가락이 매점에 있었어. 다행이다. 먹을 수 있겠다. 아이씨, 다 풀었어. 야, 진짜 오늘 뭔 날이니? 이렇게 아무 생각 없이 그냥 왔다고? 그냥 잠잘 것만 해서 몸만 온 거야. 대박, 뭐 이렇게 할 수도 있구나. 배고파. 씨. 맥주도 먹고 싶은데 맥주는 개뿔. 맥주는 일단 밥부터 먹자. 잘 지키나? 영상 다 배렸어. 일단 먹어. 맛있네. 이거 뭐야, 저게 생합이야. 뭐야, 이거. 이름이 뭐가 있었는데? 맛있네. 와, 맛있다. 자, 라면. 꽃게. 마음이 급해. 크러쉬. 먹어보자. 이게 그게 아니네. 얘는 되지 않아? 얘도 안 돼? 얘도 안 돼? 조그만 건데? 기다려봐. 이렇게 하던데. 이렇게 하던데. 으뜨렛. 어머, 조개 껍데기 넣으면 안 되나 보다.
예쁜데. 미쳤다 진짜. 뭐가 될 것 같아. 이제 와, 봤어? 봤어? 이러면서 어머, 버드와이저가 따지면 어떡해. 그럼 이렇게 하면 위에 게 따지나? 그럼 이거 흘러내리는 거 아니야? 세상에, 어디서 본 건 있어가지고. 와, 대박이다 진짜. 위기의 순간 이렇게 다 살아남게 되네. 찍히지? 아, 불안하다. 이거 위에서 아래 안 돼? 버드와이저가 되나봐. 아씨. 이러다 내가 맞는 거 아니야? 어떻게든 먹어야 될 거 아니야? 먹어야 될 거 아니야? 와, 봤지? 진짜 힘들다. 집에 있어야 됐었나 봐 오늘. 아니, 이것도 카프리처럼 열리는 건 줄 알았지. 아, 진짜 이게 뭐 하는 짓이야. 괴물 하나 끓여먹으려고 아주 비장하게 왔는데 오늘 진짜 되는 게 하나도 없다. 영상은 제대로 찍히는지도 모르겠고 일단 먹고 살아야지. 이렇게 맛있는 거야. 다음에 한 번 더 해먹어야겠다. 다음에 짬뽕 해먹을까? 짠. 와, 맥주병도 오늘 처음 타봤어. 못할 게 없어 이제. 조회수가 너무, 내가 생각지도 않게 조회수가 너무 많이 나가지고 그거에 내가 꽂혀가지고 그냥 온 거야. 아무 생각 없이. 그런 거 같아. 지금도 조회수가 올라가. 근데 저작권이 걸렸어. 뭔지 모르겠어. 캡컷으로 영상 편집을 해서 거기 음악을 썼는데 그게 저작권이 걸린 것 같아. 먼저 알아보고 하는 스타일이 아니니까 닥쳐서 알게 되니까 항상 이렇게 되는 거지. 꼼꼼하게 뭘 알아보는 게 힘들어. 그때 알게 되는 게 맞긴 하더라고. 어차피 뭐 지금 올린 영상들이 뭐 얼마나 뭐 크게 뭐 성공할 영상들도 아니니까 그냥 저작권 걸리든 뭐든 상관이 없지 아직. 이러면서 알게 되는 거지. 그리고 저번에 강화도 시사일에서 찍었던 영상이 계속 내가 잠깐 흥얼거렸던 노래도 있어가지고 그것 때문에 저작권이 걸렸나? 삭제하고 다시 업로드하고 그랬더니 또 뭐가 편집이 잘못돼갖고 다시 삭제하고 업로드하고 한 4-5번은 다시 업로드를 한 것 같아. 근데 이제 그래도 저작권이 뜨더라고. 그래서 지쳐서 이제는 아예 모르겠다 그러면서 알게 되는 거지 뭐. 꽃게를 더 넣을걸. 많을 것 같아서 냉장고에 넣어놓고 왔구나. 다시는 이런 실수를 하지 말아야지. 너무 힘들다. 영상에 뭐가 찍히긴 했나 모르겠네. 영상 다 날아갔어. 전지 오기 싫더라. 정신 똑똑히 차려야지. 이건 어떻게 먹어? 이건 어떻게 따? 내가 오프너가 있었네. 너무 당황스러우니까 이런 것도 안 보이는 거야. 아니 나는 이게 와인만 따는 오프너인 줄 착각을 했네. 이거 있잖아 여기 이걸로 따면 되는 거. 너무 당황하니까 그것도 안 보인 거야. 대박이다 진짜. 그래도 기술 하나는 늘었잖아. 그랬으면 됐지만 이거 편하게 따서 먹을 수 있겠다. 이거 어떻게 따는 거지? 이렇게인가? 이거 딸 수 있나? 어떻게 따는 거야? 이거 따는 거 맞아?
이거 따는 거 아닌 것 같은데 이거 이거 아니지. 병 딴 오픈은 이거 아니지. 이 와인만 따는 거 맞지? 이렇게 뭐가 걸리질 않잖아. 아니네. 이걸로 따면 되겠네. 우와! 대박. 이게 지렛대 원리로? 지렛대는 무슨 지렛대 힘이 안 드네. 우와! 기다려봐. 이번에 성공한다. 우와! 기다려봐. 와씨. 이게 나올 거. 안 돼? 해야지. 거의 다 왔는데. 우와! 봤지? 봤지? 이게 되네. 못하는 게 없어, 이제. 불도 피울 줄 알지? 쟤는 맥주 병도 딸 줄 알지? 이러면 나 불러. 내가 불도 붙여주고 병도 따줄게. 네, 텐트. 여기는 야경도 이쁘네. 저기 등을 안 켰구나. 사람이 없어서. 있으면 저기 등도 켜주는데 왜 안 켰지? 얼굴이 안 보이고 싶은데. 네, 선글라스 끼고 있어도 되지 뭐. 어차피 이게 다 뭐 시럽 들어간 거니까 어차피 파냐잖아. 얘도 눈부시잖아. 얘가 눈이 부시다고. 그래 선글라스를 껴야지. 얼굴 노출을 이렇게 하는 게 조금 부담스럽기도 하고 자신도 없고. 맛있어. 스프 맛이 하나도 안 나고 무슨 된장라면 같아. 또 이런 맛이 나지? 아까 내가 조갯살을 엄청 넣었는데 조갯살 하나도 안 보여? 밑에 깔렸나봐. 밑에 깔렸네. 편집밖에 길이 없다. 편집밖에 길이 없어. 너무 좋다. 나오면 이렇게 좋은 걸. 좀 더 정신 차리고서 이것저것 준비했으면 더 재밌었을 걸. 아휴, 진짜 나는 뭐든지 다 이렇게 경험을 해본다니까. 굳이 안 해도 될 경험들을 꼭 한다니까. 좋다. 너무 좋다. 깜깜하네. 캠핑하면서 음악 듣는 걸 좋아하는데 영상 찍으니까 음악을 들을 수가 없어. 이어폰을 가지고 오면 되겠구나. 다음부터는 이어폰 꽂고 놓을게요. 맛있어. 내일 출근하기 싫다. 하루만 더 놀고 싶다. 너무 바빠. 적당히 바빠야지. 마리오는 내 집 같아. 그냥 편안하고. 그리고 오늘 씻지도 않고 왔어. 여기 와서 그냥 샤워하고 내일 출근하려고. 그 정도야. 세컨하우스 해방촌. 내가 세컨하우스를 하루에 35,000원에 이렇게 즐길 수 있다니 진짜 멋있다. (9시 55분) 10시 다 됐네. 오늘 하루 참 반성을 하게 되는 하루였습니다. 다음 캠핑에서는 이런 실수가 없도록 찐이 나간 거죠. 내가 오늘 여기 만화책을 보려고
만화책을 보지도 못하고 오늘 너무 뭐가 일들이 많이 꼬여가지고 여기 초밥방이 있더라고요. 초밥방을 한 10권 정도 읽고 가려고 했지. 다음에 와서 읽어야지. 목표를 달성을 못했네. 불 다 떼우고 그리고 살게요. 망했어. 일곱 시 12분. 캠핑장의 아침이 참 좋아. 9시까지는 집에 가야 되니까 지금 후딱 철수하고 그리고 출근하러 가겠습니다. 오늘은 별로 피곤하지가 않네. 어제 푹 잔 것 같아요.